వాట్సాప్‌లో మరొక రిక్వెస్ట్ అండి. డాక్టర్ గారు నా భార్యకు 10 సంవత్సరాల క్రితం తుమ్మినా, దగ్గినా, మూత్రం పడుతుంది. 2 సంవత్సరాల క్రితం 10 సంవత్సరాల నుంచి ఈ ప్రాబ్లమ్ ఉంది. 2 సంవత్సరాల క్రితం మీరు కాస్టికం 1 ఇచ్చారు. ఒక డోస్ మాత్రమే వేశాను. అయినా తగ్గలేదు. ఏం చేయాలంటున్నారు? మరి 2 ఇయర్స్ అయిపోయిందండి. ఇంతవరకు మరలా మీరు కాంటాక్ట్ చేయలేదు. అయినా ఇప్పుడు ఈ కాస్టికం పని చేయకపోతే మరి అలాంటి కేసుల్లో తుమ్మినా, దగ్గినా మీకు యూరిన్ అవుతుంటే మీరు కాల్కేరియా కార్బ్ 1 తీసుకొని ఒక 2 మాత్రలు ఎయండి. మీకు 90% రిజల్ట్ వస్తుంది. అది తగ్గకపోతే అప్పుడు మెడోర్నం వేయాలండి.